น้องผู้ฟังเอ๋ย หลังจากจบเพลงแล้วมาฟังลำกันต่อเอาละเนาะ ตอนนี้สิเข้าสู่นิทาน ดาวผู้ดินนำนิทานพื้นบ้านอาจารย์แซงแซงอันดับ ฟังแล้วม่วนชวนสนุก มีคติเตือนใจถ้าเบิ่งไปเด้อลุงป้า ฟังแล้วม่วนพวกพ่อหนุ่มอย่าสิตีสิฆ่ากันเด้อ ให้ตั้งต่อ จัดตามใจศรัทธาแม่ จัดตามใจศรัทธาพ่อผู้หาว่าจ้างมาลำให้ซอยงาน ฉากนี้นั่นสิไขม่านเปิดประตูมาฟังดูเอาเด้อครับ หาบ่ดีอภัยบ้าง ทินกรหาทุนสร้างเอาผลงานออกเผยแผ่ ออกไปแหม ออกไปจ๋าปากต้านลำให้สู่คนฟัง ม่วนๆ กับคุณแม่พิสมัย เพชรร่มโชย รับบทเป็นคุณแม่สีดา ม่วนๆ ผู้ข้า พี่น้องเอ๋ย พิสมัยเป็นลมโชย มาถึงแล้ว เสียงตบมือแซวแซวพอเอได้ยิน โอ้ย ยามแม่มาปีนี้คงบ่คือสมัยเป็นหนุ่มแน่น เสียงลำแคนบ่โปร่งใส ผู้กำยาก็ยังเชียร์ลูกสะใภ้คือเก่าบ่จางหาย ที่ผ่านมาเกือบเป็นที่ว่าวายบ่ได้เห็นบ่รู้ปาง พี่น้องเอ๋ย พิสมัยปวดขา ไปใสมาบ่มีได้นอนคาหมอนอยู่ในบ่อน การทางลำเอิ้นจากไปก็ได้ถอน นอนคาหมอนอยู่จังเก็บอีกอายนี่เกือบแม่นตาย บุญหลายหนอ ได้มาเห็นหน้าท่านแฟน เอาเคยเชียร์กัน เคยได้มาลำงาน แต่บ่ทันได้มีตัว พี่น้องเอ๋ย ตายเป็นตาย พิสมัยสิยืนสู่ลมหายใจของฉัน บ่ทันกินสิดิ้นตัว ได้มาเห็นหน้าพ่อ พ่อหน้าแม่พ่ออยู่ได้ กินยาไว้เรื่องปวดขา พี่น้องเอ๋ย ออกมาแล้ว ขอบคุณครับ ขอบคุณค่ะ ขอบคุณแทนแม่พิสมัยดวงโชยนะครับผม ค่ะ ออกมาลำคือจังเห็นนี่ลำยามสิไปสิมา ออกมีคนสู้ซอยบ่จังกันแม่นลมงอย คันนี้น้อยย่างบ่ไหวเด้อคุณยายเด้อ โอ้ย ละนา พี่น้องเอ๋ย ผู้ข้ายายสีดา ข้อยได้ผัวเป็นกำนัน เฒ่าผีปอบอาสวนน่ะ คันเฮาว่าสิเอาลูกเขย พันละงางละงางขวางเฮา บ่อยากได้ลูกเขย บ่ให้ลูกสาวเอาผัวพะนะ อันเป็นกำนันน่ะ ก่อนสิได้ก็ข้อยนี่ล่ะ ย้อนข้อยเลาะบ้านเอาหมากเอาพลูไปแจกพี่แจกน้อง คันได้เป็นน่ะเฮ็ดคือไม่ลอยไม่ลอย เออ จอบเล่นสาวดีแท้เด้ ตาสวดๆ บ่แม่นส่ำใดส่ำหนึ่งเด้ อันข่อยสิเอิ้นออกมาปรึกษามื้อนี้ สิเป็นจั่งใด สิเอาลูกเขยหรือบ่เอา หรือสิให้ลูกสาวเป็นเฒ่าสาวแก่ข้างบ้านอยู่นี่บ่ เฮ้ย จะมาสูนจะเว้าพื้นผัวนี่ เอา เฒ่าพี่ปอบ รักมากเลย พ่อกำนันศิลา รับบทโดย พ่อไก่หน้านะครับผม ละมาเทื่อนี้ ฟังเด้อสุมเจ้าเสืออีสานเฮาน้องพี่ ทางปราจีนบุรี อรัญญประเทศพุ้น ยังเอาให้ซื่นบาน ทุกมื้อนี้มหาภัยรอบบ้าน พวงไหลหลั่งเข้ามากวน แผ่นดินยวนจุดไฟสิจีเผาเมืองบ้าน ในสมุทรลำธารทะเลกินทางพุ้น พวงไหลมาปานแฮงเมา ว่าแผ่นดินแหลมทองเป็นเมืององค์พุทธเจ้า มารพวงไหลหลั่งเข้ามาโฮมเท่าอังสถาน ตื่นกันเถอะเฮาชาวไทยทุกหมู่บ้าน ตื่นมาซอยกันทำบุญ ตื่นมาดูมวลมิตรสิคุกคามเมืองบ้าน อย่ามัวคิดสงสารเวทนาเขา ถอนเอ็นดูเขาเอ็นเฮาขาด อย่าเป็นคนขายชาติกินแก่ปากแก่ท้อง เมืองบ้านสิหม่นหมอง เฮาชาวไทย คิดเบิ่งดูพี่น้องประวัติศาสตร์ตอนหลัง แผ่นดินไทยเฮายังอยู่ส่ำใดคราวกี้ ถูกเพื่อนบ้านลาวีสงครามตีบุกเข้า เฮาหนีมาจากไสแน่ คิดเบิ่งดูพ่อแม่ คิดเบิ่งข่าวทุกมื้อ เฮาเหลือส่ำใด ต่อจากนี้เฮาคงหยับบ่ได้ ทะเลใหญ่มาตัน ตื่นมาฝนไหลฟันมาซอยกันจันลงผ่าน ศรัทธาเอ๋ย หากคนใดเป็นมารขับมันหนีไป ถอนไปทางใดก็แล้วแต่ คิดเบิ่งดูพ่อแม่ เฮาบ่มีพี่น้องสิไปอีกก็บ่ได้ เอ้ย มันคาน้ำแม่ทะเลใสแน่นเพ แฟนฟัง ขอบคุณหลายๆ ลูกเอ้ย ให้เจริญเจริญเด้อลูกเด้อ พี่น้องเอ้ย ตัวของผมก็เป็นกำนันศิลา ซึ่งอยู่ปกครองลูกบ้านหลานเมืองมานี่ก็ได้ 2-3 ปีแล้ว เกิดเป็นมื้อน่ะ เฒ่ายายน่ะ บ่มีหยัง จ่ม จากจ่มฮ้ายจ่มดี คันออกมาแล้วก็ว่าเฮาน่ะ เว้านั่นเว้านี่ มา คือจั่งหนึ่งก็อยากหนีไปบวชแล้วล่ะ ว่าจั่งใดกว่า โอ้ ว่ามันสิบ่ได้ยิน โอ้ จะว่าแน่เถาะ กูจะเป็นศูนย์ซะ แม่นบ่ล่ะเหรอ บ่แม่นเว้า เจ้าน่ะก็ว่าแต่ข่อยจ่ม ว่าแต่ข่อยเว้า ข่อยบ่เว้าจั่งใด ข่อยอยากได้ลูกเขยเจ้าบ่เว้านำข่อยจักเทื่อ ตา โอ้ย เฒ่าเอ้ย เจ้าของ ข่อยก็มีกำลังวังชาอยู่ พอได้เฮ็ดเวียกเฮ็ดงาน เฮ็ดไร่เฮ็ดนาให้กินอยู่ โอ้ย ลูกก็ใหญ่เป็นสาวหมดสู่กูสู่คนแล้ว อันมันเฒ่ากว่านี้มันบ่มีผู้มาถาม ต้องฟังความข่อยเจ้านั่น มื้อนี้ข่อยสิเอิ้นอีนางมา เอาสีดา ว้าย โอ้ย คันได้ลูกเขยนี่ ข่อยนี่สิไปอยู่ไส เอา ก็อยู่นี่ล่ะ ก็ให้ลูกให้เต้าเฮ็ดสู่อยู่สู่กิน ตัวเต้าผีปอบตาสวด เจ้าซะมาโง่ฮักแท้ ย่านลูก เจ้าสินอนอยู่นอนกินก็แฮงสำบายแล้ว เออ คันลูกข่อยออกมา ข่อยก็สิลองจ่อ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 เบิ่ง ว่ามันสิเอาหรือบ่เอาลูกเขยปีนี้ หาเทื่อมีผู้มาขอซั่นดอกว่า ข่อยก็เว้าเผื่อไว้ พ่อวาสนาไหว้ค่ะ จ้ะ แม่วาสนาไหว้ค่ะ เจริญลูกทั้งสอง เห็นบ่ พ่อ กับแม่น่ะ ลูกข่อยมีแต่ผู้งาม ๆ จ้า โศกันเรื่องอีหยัง เลย สบายดี พ่อ ลูก โสกันนั่นบ่ แนวโสกันนั่นบ่ มื้อนี้แม่คิดว่าอยากเว้าอีหล่าสองคน ว่าจั่งใด เว้าสู่ลูก ใหญ่เป็นสาวหมดทุกผู้ทุกคนเนาะ ก็คิดว่าอยากให้เอาผัวซั่นดอก อุ๊ย มาสร้างว่าแท้แม่ อุ๊ย อำคาบ่ทันอยากได้เด้แม่ ผัวให้เอื้อยวาสนาเอาก่อนโลด บ่แม่น กะหาลางเทื่อมีผู้มาขอก็สิอยากให้เอาซั่นดอก คันบ่ทันนั่นนั่นกะ แม่บอกไว้ซื่อๆ เตือนซื่อๆ พากันพิจารณา ให้เพิ่นมาขอมาหมั้นซะก่อนเนาะแม่เนาะ แม่ จั่งเว้ากันอีกเทื่อ สิมีผู้มาเอาอยู่บ่แม่ เฮาคือทุกข์ เอา หาลางเทื่อ หาลางเทื่อมีผู้มาขอ ก็ต้องว่า เอาจ้า ก็ว่าซั่นเด้อ บาดนี้เด้อ จ้า วาสนาก็อยากได้คือกันอยู่เด้แม่ เออ ค่ำมากอะ ก็แม่สิให้พวกเจ้าเอาผัวเด้อนี่ อันแม่จอบฟังอยู่ในห้อง เสียงหันใจหมู่เจ้าหรอวะ เข้ามาเถอะแม่ เข้ามาเถอะแม่ ว่าซั่นดอก แม่ ดอก ดอก แม่ก็เลยอยากให้พวกเจ้าเอาลูกเอาผัว คันเว้าก็เว้าลูก เว้าพื้นลูกพื้นเต้านะมันบ่ดี เข้าใจบ่ เอา บ่ได้เว้าพื้น ข้อยได้ยิน ไปแอบ เสียงหันใจเขาอีหลี เออ แม่ จ๊ะ กะซั่นก็ให้น้องวาสนา ลูกเอ้ย น้องอำคา เอาก่อนซะ อะ อย่าฟ้าว ผู้ใดสิเอาก่อนก็อยู่ในหัวใจแม่นี่ล่ะ ลูกของเฮาน่ะ ให้เขา มาขอก่อนแม่สิบอก เออ มื้อนี้ กำลังใหญ่เป็นสาว เล่าคิงกับพวกสวยมวยผมดำพอตั้งไร หน้าอกใหญ่เป็นหาว ห้าวบักตุ่มบักพร้าว เป็นสาวรุ่นใหญ่คะน้อง ก็นั่นแหละ น้องก็ใหญ่พอน้องให้ฮู้ฮีตคองหินเด้อลูกเด้อ อย่าเอาของลิงหลงมาใส่ทรงมันดูหาย เห็นผู้ชายอย่าคันลิ้นเป็นพินลิ้นหยิกหยอก ลูกเอ้ย ย่านตึกหอกขี้เหนียง สิลืมเลี้ยงพ่อแม่อยู่เฮือนซะดอก เพราะว่าน่ะ ตาย คือสิคือๆ จักหน่อยมื้อนี้ ฮะ เอ้ย โอ้ น้ำมูกสิคือๆ โอ้ย จักหน่อย เท่านี้ ก็ให้ข้อยเว้าแน่เนาะ เพิ่นอ้อยลูกสาวหล่าเพิ่นเนาะแม่เนาะ เออ คันซั่น เอา กะลูกทั้งสองล่ะลูก แม่เขาไปหากินข้าว กินน้ำก่อนเด้อ จ้า กับพ่อเจ้าเด้อ ไป เฒ่าก็ว่าสิไป ข้อยว่าสิไปอำเภออยู่เด้มื้อนี้ ก็จั่งซั่นแล้ว เฒ่าตาตรวจไปตามอำเภอ ไปสนามไป เอา เพิ่นแต่งตัวหล่อๆ เพิ่นสิไปหาผู้สาวเด้แม่ ห่วงพี่ที่ภูเวศค่ะ อาจารย์นักดนตรีค่ะ ยาวๆ ค่ะพี่น้อง ยาวค่ะ อันนี้ตัวพี่ไปอยู่ไหน รู้ไหมว่าใครเขาเป็นห่วง หลายปีแล้วที่ไปเสี่ยงดวง อยู่เมืองหลวงภูเวศประเทศไกล เพราะปีแล้วพี่ไม่มีข่าว จะกลับบ้านเราเลยนะ น่าสงสาร คนรอนี่น้องมันห่วงใย ทำไมเงียบหายไปกับเธอ ลมไปนั่น ไปนั่นถนนมาแต่ปีก่อน บัดบ่เห็นสิย้อน สิย้อนขึ้นบ้านยามไทย หรือว่าอ้ายถือไปแห่งสงคราม ทำให้จบชีวิต จะมีใจบ่ใจ พี่ชายจดหมายส่งมา ห่วงพี่นักหนา ข้าวปลากินไม่ลงเลย ไปอยู่ภูเวศ มีเหตุอะไรพี่เอ๋ย ไม่กลับมาเลย กับใครหรือยัง ต่อตัง ต่อตังเป็นหยังน้อ จะมาแปล มันน่ะแปลกแท้ๆ แท้ๆ คนแย่แม่นนะ ไปตกทาง อยู่วังทางใด หรืออ้ายไปเป็นเฉลย แห่งสงคราม นอกเขาแล้ว ขอบคุณนะคะ สำหรับอะไร ผู้ฟังเอ๋ย หญ้าปากไว้ไพร่ใจมาน บัดนี้ขอจูงมืออันสูงเกียรติบรรดาแฟนๆ พ่อแม่พี่น้องป้องปายมาพบกับผู้นำทีม ธินกร พรศิลป์ รับบทเป็นเสี่ยบุญเติม ม่วนๆ ในท้องเรื่อง ยาปากไว้ใส่ไพ่ใจมาน ขอเสียงตบมือให้ผู้นำทีมหน่อยเร็ว ฮัลโหล ลูกมากราบกรานขอบนบานปู่ศรีสุโธ เป็นเมืองตำนานใหญ่โต ปู่ศรีสุโธ แม่ย่านาคีศรีปทุมมา นาคาครอบครอง วังนาคินดินแดนชื่อกอง พี่น้องมาขอพรสมหวัง และเอาพุทโธเป็นที่ตั้ง เอาธรรมะเป็นที่เพิ่ง เอาสังโฆเป็นยอดแก้ว ลูกคอยไหว้ละเลิกข้า มาลาดวงดอกไม้ นำมาไหว้เพื่อบูชา นำมาถวายปู่ย่า น้อมวันทา มาให้พรแสนสะออน น้อพุทโธ กราบลงหน้าศาลพ่อปู่นาคา น้อมวันทานาคาธิบดีศรีสุโธ ตั้งใจมาตั้งหลายเที่ยว พบแล้วหนอพุทโธ ตำนานแห่งวังนาคา ตั้งตนมาด้วยความเห็นใจ เพื่ออยากให้พ่อท่านเมตตา ลูกเป็นนักร้องให้พ่อนำพา ดังกองฟ้าขอพรอย่า อย่าลืม ให้แฟนปลื้มธินกรเด้อแฟนอย่าลืมได้ง่ายๆ ให้แฟนปลื้มธินกรเด้อแฟนอย่าลืมได้ง่ายๆ เด้อไม้ต่อตังทั้งคำสาลือ นี่คือความหวังครั้งยิ่งใหญ่ ลูกมาวอนไหว้ปู่ย่าที่ลูกนับถือ คำชะโนดดินแดนที่คนร่ำลือ สองมือถือมาลัยยกมือวันทา นาคาธิบดีศรีสุโธผู้ยิ่งใหญ่ คือกองดังไกล มีชื่อเสียงนานมา เคียงคู่บารมีย่าศรีปทุมมา ยกมือวันทาน้อมเข้ามาขอพร ลูกมาขอพรวันนี้ ลูกมาขอพรวันนี้ พรดีๆ ขอให้เมีย พรนาคาให้นำพาลูกเต้า ลูกเต้า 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 เด้อเจ้าอาแม่นอย่าไล่พร ได้ๆ ช่วยไปนำสู่ ศรีสุโธแม่ย่าศรีปทุมมา ขอความเมตตามาวอนท่าน มาวอนท่าน แล้วมาเทื่อนี้ล่ะคุณพ่อ ตกมาถึงนอปีนี้มีของดีมาบอกข่าว บอกลูกหลานพวกหนุ่มๆ สาวๆ หรือเล็กๆ น้อยๆ มาฟังไว้ หากว่าดี ผมทินกรขอบอกสิ ผู้ใจมักมาฟังเอา พวกลูกหลานอีสานเฮา ผู้ใฝ่ใจ อยากลำร้อง ลำทำนองกาเต้นก่อน ผมสิป้อนฝึกสอน บทสะออนในการลำบ่ต่ำไผดอกเด้อเจ้า ละพวกลูกหลาน หากมีใจอยากลำร้องลำทำนอง นำพ่อแม่พวกลูกหลาน หากมีใจนอคักแท้ เชิญมาแวะ มาเบิ่งเอา มรดกอีสานเฮา อย่าปล่อยให้มันได้ห่าง มาสานต่อสืบกันไป ประเพณีอีสานไทย ให้สืบสานเนาะเอาไว้ ประเพณีอีสานไทยมีการลำเด้อการร้อง เชิญมาลำนำพ่อแม่ หากลูกหลาน หากมีใจเนาะฮักแท้ เชิญลำร้อง ให้ด่วนมาราคาจ้าง แม่นบ่เอาดอกเด้อคำเอ้ย โอ้ย ละนา ละนา ขอกราบนมัสการพระเดชพระคุณพระเถรานุเถระทุกรูป พร้อมด้วยขอกราบสวัสดีแขกท่านผู้มีเกียรติ อีพ่ออีแม่ ที่มาฟังร้องฟังลำ ดาวภูดินเป็นหมอลำเรื่องต่อกลอนทำนองกาฬสินธุ์ เป็นหมอลำวงน้อยเด้อแม่เด้อ นะครับ จะเน้นไปทางลำเป็นเรื่องเป็นราวนะครับ ก็ขอออกตัวไปซะก่อน จะบ่เน้นลำเดินลำเพลินลำเตยปานใด แต่ว่าก็ได้ฟ้อนคือเก่านะครับ ขอกราบขอบพระคุณที่มอบความไว้วางใจให้ลูกให้หลานได้มามีส่วนร่วมเป็นมหรสพในคืนนี้นะครับ ขอกราบคุณหลายๆ ผิดพลาดประการใดขอกราบประทานอภัย รับบทอยู่ในเรื่องคือเสี่ยบุญเติม เกิดได้ใหญ่มาพ่อล้มตายหายหนีจาก แต่ว่าเรื่องปมด้อย เรื่องความทุกข์ความยากบ่เคยมีจักเทื่อ มีแต่ความสนุกสุขสำบาย เงินทอง แม้ตั้งแต่เฮือนซานบ้านซองฝาประตูป่องเยี่ยม เอาทองแท้เฮ็ดแทน จะแม่นรวยคักรวยแน่ เป็นจั่งใดไปเก็บหนี้รายวัน เก็บหนี้เก็บสินได้แน่บ่ แน่นเอียดเอียดเต็มนี่ แน่นเอียดเอียดเนี่ย คุ้มเหนือก็ได้ คุ้มใต้ก็ได้ มีคุ้มหนึ่งบ่ได้นำหมู่ คุ้มใด คุ้มตะวันออก คุ้มยายคำเบา คุ้มยายคำเบา อ๋อ บ่ได้จักบาท แต่ว่าได้ตั้งแต่ตู้เย็น มือถือ เดี๋ยวประกาศศักดาจักบาทก่อน ยึดมา 10 บ้านซาห้าบ้านลือ ไผๆ ก็ให้ความเคารพและนับหน้าถือตา แล้วว่าพี่เสี่ยนี่เป็นคนรูปหล่อละพ่อรวย แม่นแหละ รูปหล่อพร้อม รวยพร้อม ขี้ถี่ต่างหาก ผู้ใดผู้เขานับหน้าถือตา เขาก็เอิ้นอาเฮีย อาเฮีย อาเฮียหลี ถ้าผู้เขาบ่นับหน้าถือตา เขาก็เอิ้นว่า อาเฮียหลีอะ ไอ้เฮีย ฮะ อาเฮีย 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 ซ่างหัวมัน มื้อนี้ไปเก็บหนี้เก็บสิน กลับมาแล้ว ยึดมาแล้ว ให้ยึดมาแล้วนี่ มือถือ ตู้เย็น มือถือเนี่ย เอาจังซี่ มื้อนี้มือถือตู้เย็นยึดมาแล้ว เอาจังซี่ เอา แม่นหยังน้อ เสือมาแต่ไสน้อ เอา ไปจังไหนน้อบัดนี้น้อ ไปจังไหนมาจังไหนน้อบัดนี้น้อ มันคือเคยเห็น อัน สวัสดีครับ คุณพ่อฤาษี นมัสเตอร์ เอา นมัสการ นมัสการครับ นมัสการ โอ้ เสี่ยบุญเติมตัวนี้ ครับผม เอา คือฮู้จัก โอ้โห จังใดมันอยู่ในหม้อตัว ฮะ ฤาษีนี่หาดูหม้อกินตัวซุมื้อ โอ้ เออ บ่มีงานมี ว้าย เล่งยามนี่ฮู้จักเลยว่าผู้นั้นผู้นี้ เล่งยามฮู้จักเลยว่าบุญเติม เสี่ยบุญเติมเป็นคนใจกว้างใจขวาง ร่ำรวยกว่าหมู่ในเขตแคว้นแห่งนี้ คือว่าถืกใจแท้วะ ฮะ เฮ็ดจังใดนี่ เฮ็ดจังใดนี่ เฮ็ดจังใดจังสิรวยกว่านี้นี่ ฮะ เฮ็ดจังใดนี่ มีแนว มีแนว หยอด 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 ฮะ ต้องหยอดด้วย บ่ หยอด หยอด 10,000 เด้อ 10,000 โอ้ย ก็เอาเงินอีหลีเนี่ยซะเนาะ เอา อีก ก็เอาเงินอีหลีแน่ ว่ากันอะไรเนาะ เออ เงินนี่เต็มอยู่ บ่ ได้มาเบิ่งนี่นั่น เงินอีหลีมันบ่มี เฮ็ดจังใดจังสิรวยขึ้นกว่าเก่า เอา เฮ็ดจังใดจังสิรวยกว่าเก่า ว่า แม่น ต้องมีเงินหลายๆ ตัว เสี่ยบุญเติม มีเงินหลายรวยโลด บ่ แม่น โอ้ ถ้ามีเงินหลายนี่รวยเลยบ่ เสือพระฤาษีโลด โอ้ เป็นจังซั่น ถ้าบ่มีเงินนี่ทุกข์โลดแม่นบ่ แม่นแล้ว โอ้ย แม่นอีหลี เอาจังซี่บาดนี่ ได้ละไปก่อนเด้อบาด เอาจังซี่ เดี๋ยว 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 ไปบ่ทันได้ก็ได้แล้ว เอา สิถามอันหนึ่งอยู่ ว่าเสี่ยบุญเติมนี่มีคนรักอยู่ผู้หนึ่ง ไผ ชื่อว่า เอ้า คือว่าอันเล่งยามมาแล้วซั่นนะ คือว่าเล่งยามแล้ว ฮะ เออ เออ ถูกต้อง ถูกต้อง คิดต่อสาวคำแพง โอ้ สาวคำแพงผู้สวยๆ อ่ะ ลูกยายแสง ลูกแม่ยายแสง ลูกยายแสง โอ้ ลูกยายแสง หลานแม่ยายแตง แม่น เอ้า สวย คือว่าเล่งยาม คือว่าคู่หูเห็น คือว่ามีหูทิพย์ตาทิพย์ หูทิพย์ตาทิพย์อยู่ แม่นบ่ คันเบิ่งทีวี คันเบิ่งโทรศัพท์ เป็นจังซั่นวันเถาะ เป็นจังซั่น โอ้ รูปร่างสมส่วน หล่อเสียงดีนะครับ ใจกว้างใจขวางนะครับ ปานทะเล ฮะ กว้างใหญ่ปานทะเล กว้างใหญ่ปานทะเล คนผู้เนี่ย เสี่ยบุญเติมเนี่ย แต่ว่ามองมุมกลับเด้อบาด มันเป็นจังใด น้ำทะเลเค็มที่สุดเลย ว้าย โอ้ มาหลอกเงินคนตัวนี่แม่ ดำๆ แดมๆ อยู่เลาะป่าอ้อยบ่ได้เด้นี่ มันเป็นหยัง ถืกปืนแก๊ปเขาไปเป็นเห็นเสือคือเด้นี่ มันเสือคือบ่ ขอโทษหลายๆ เด้อ อันซ่าคนผีบ้าบ่ได้ดอก ท่านเสี่ยครับ เรามาดูหม้อ ดูหม้อ แต่ว่า หาง แต่ว่าก็มักหม่อง เราย่องว่า พี่เสี่ยนี่หล่อแล้วก็รวยนี่นะ เออ เนี่ย ถูกต้อง ถูกต้อง เราบ่ได้ย่องเด้ ฮะ เป็นความจริง แม่นบ่ หล่อ สุดยอด อ่ะ เอาแบ่งกัน แบ่งกัน เออ เอาจังซี่ ครับผม มื้อนี้พี่เสี่ยว่าสิเอาห่อเงินห่อนี้ไปมอบให้สาวคำแพง ขอสาวคำแพงมานอนนำมื้อแลงนี่ เอามาเป็นนางลูกนางเมียให้ได้ เรื่องคู่แข่งบักเสียงคำทองดำลูกยายคำเมา ฮะ มันมีคู่แข่งอยู่ มีคู่แข่งอยู่ในนนท์ คู่แข่งบักทองดำน่ะนะ คู่แข่งน่ะนะ โอ้ย อย่าไปย้าน ภาษาหยังคนขี้ทุกข์ขี้ยาก แม่นอยู่ โอ้ย เจ้านายครับ เอาเงินถิ่มใส่หัวมันเลย ฟาดใส่หัวมันเลย บ่ โอ้โห กะรอรวยกะรวย ไผสิมาสู้ได้ พี่เสี่ยว่าแล้วกะ ไป เตรียมตัวไปซะก่อน เดินทาง เตรียมเอาเงินใหญ่ๆ เอาไปฟาดหัวสาวคำแพง แม่นแล้ว มานอนนำให้ได้อีกบัดนี้ ไป ถือมือถือตู้เย็นไปนำนี่วะเฮา เอาแคนก่อน แคนก่อน ลำในเรื่องยะก่อนก่อน แคน มื้อนี้สิเอาเงินไปฟาดหัวอีคำแพง มึงเถอะ จั่ว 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 มาเทื่อนี้คนมีหัวมีแบงค์ บ่เปลืองแฮงดอกคือหมู่ หาแต่เงินดอกเบี้ย คันใบลอย คันแจนถุง น้อคุณพ่อ แผนผมลงทุนค่าหาเอาแนว แต่มันง่าย ผิดกฎหมายกะบ่ย้าน เอาเงินล้านสต็อกเอา น้อคุณแม่ น้อคุณพ่อ เบินตายโลด พวกหมู่เจ้าเอาตั้งแต่แฮงดัน กว่าสิเห็นเงินพัน จนเหงื่อไหลไคลย้อย คนมีหัวคือข่อย บ่เปลืองแฮงแบงก์กะแกน มิใช่คุยครับแฟน มื้อละแสน เรื่องจิ๊บจ๊อยกะหลายได้ บักหนุ่มเติม ตอนนี้พวมเลยเริ่มไปเว้าต่อคุยสาว เจ้าผู้มวยผมดก เจ้าผู้กกน้อผมดำ อยากนั่งนำอ้ายคำแพงน้อ สิลองอ้อยจ๋าเว้าสาวคำแพงมาสอนบอน ส่วนว่าเสี่ยบุญเติม คิดแนวใดก็ต้องได้ บ่มีย้าน แม่นตำคอนดอกเด้อยาย โอ้ย ละนา ละนา มักเมียเขามอบให้พี่น้องอยู่หน้าฮ้านเด้อ ละอกพ่อตายบ่อายเว้า มาหลงมักเมียเขา มันอกเอาในใจพี่ หล่านางเอ๋ย ผัวเจ้ามี อ้ายก็เว้าสิขอเขา แม่นปาน้ำ โอ้ย คนงาม โอ้ย โอ้ยหนอ โอ้ยหนอ โอ้ โอ้ โอ้ย ละนา โอ้ยเด้อนาง ความฮักคนมันวนมาหามองนอกใจเมียเจ้าของมาเที่ยวจ้องเมียเพิ่น หล่านางเอ๋ย เจ้าบ่สมเกียรติเพิ่น อย่ามันอ้ายในซัง ใจต่อต่างกันหลงมักต้องเกลียดคนเมียเขา คนไทยที่แม่นใจเขารวม สมแก่ปันได้ปันเล่านำแน่ หล่านางเอ๋ย ผัวเจ้ามีคักแท้บ่แค่ดังตั้งดัง บ่อาจห้ามก้าวล่วงทั้งใจกันทั้งในมันสมกันดังไฟบนหัว ตอนท่านใด ตอนท่านใดบ่มีเมียทั้งที หล่านางเอ๋ย มันจะไปรับหนี้ทางกรรมแถวใด มาบ่ให้แน่นอน ดวงที่คอของตอนใส่กะว่าบ่ได้เลย ขอเป็นแก้วในใจจักวาง ยังกระทั่งขอได้นอนแนบข้างเป็นผัวน้อยแม่บุญ บุญบาปให้ถือว่ามีกรรมการกระทำของตัวที่รับของบุญนี้ ขอเพียงให้ก็สมใจนำแน่ มักเมียเขาก็บ่ได้เว้าต้องแย่ ข้าข้างบางคอ ไอ้ขอน้องเป็นคู่ควง มีบ่วงคอยห่วงน้องแด่ จับไหลคอยหาเวลา จับไหลคอยหาเวลา บ่เผลอก็ลาไปหาคักแน่ รักกันก่อนที่มันจะแก่ รักกันก่อนที่มันจะแก่ ตอนนี้เมียเขาลอยอยู่ลอยกิน ตอนนี้เมียเขาลอยอยู่ลอยกิน แม่นสิดิ้นปีนป่ายพ้องน้ำสิพาโนคนงามย่างไปบ่มีย้าน เกิดมานั้นบ่เคยเห็นเคยรู้ว่าพากันเป็นโดมันเบิดน้ำแทง ศพบ่มีดอกอีกาอีแหงคิดว่าย้านเรื่องใด ขอแต่ให้มีแต่เฮาสองคนสิลองทำอีกจะคิดกลัวพวกเขา ใจบ่เอาอย่ามาเผยทั้งให้อายเสียคนเด้ออุ่น โลกจังหวนภาษาคนคงใส่หัวใจเป็นทาง พอถ้าหากผัวยาวังปากพี่สิอาสาหลับกะหักนักมาลี อ้ายบ่เกี่ยงบ่ปาเมียคนเขาสิหาเอามาเติม หล่านางเอ๋ยอย่าตามเติมหน้าสาวเป็นผัวเจ้าแน่นอน เป็นผู้สอนครับพี่คนไข้โอ้ยเมียให้ได้นอนสิเราขอมาด้วย เจ้าผู้ช่วยขาเมียเขาคนนี้ที่ขวามีใจแบน ลงมาแข้งคอตะเด้ออย่าเว้าบ่ผมนี่มากลาย ใจขี้ร้าย ขี้ร้ายแล้วหลงมักเมียเขาบ่ขอเจ้าขอผัด หักใจที่ยอม หักใจที่ยอม เอา ขอเสียงตบมือให้ผู้นำทีมหน่อยแล้ว ขอบคุณครับ ฟังเอ๋ย ย่าปากไฟไพร่ใจมาน บัดนี้มาจากทางกำครอบครัวแม่ยายคำเบา มีลูกสองสามคนสิกล่าวจาให้แฟนฮู้ หันมาจากทางกำหมอเสียงคำสิออกเอ่ย เขยบ่จ่ายพี่น้องไทบ้านฮู้เด้งนำ ม่วนๆ จากเสียงคำ นำแสดงโดยเด่นชัย ขวัญสุนทร ม่วนๆ ครับผม เอาขอเสียงตบมือหน่อยเร็ว ขอบคุณครับ ครับผม หยอดแน่สันดอก ครับผม ก่อนอื่นขอนมัสการไปถึงพระเดชพระคุณหลวงปู่ พระครูทุกรูปทุกองค์นะครับ ที่อยู่ในบริเวณนี้ ที่เพิ่นให้ทีมงานมาทำการแสดงนะครับ ก่อนอื่นก็ขอขอบคุณขอบคุณทั้งเจ้าภาพใหญ่ใจสปอร์ตนะครับผม ที่ให้ความไว้วางใจกับธินกร พรศิลป์ ดาวภูดินนะครับ มื้อนี้ในท้องเรื่อง ย่าปากไฟไพร่ใจมานนะครับ ม่วนๆ กันนะครับผม แฟนๆ เวลานี้เด้อคุณเอ๋อพร้อม มโนแปลว่าน้อมพร้อม ตั้งท่าสิขันไข จะตามใจมุ่นแฟน ผู้สังขอ เอ้ย บ่รอสาม มีตาหน้าบ่มีขอน ปันหน้าดอนบ่ทันสาว แฟนเนมไปยาวยาว ลาวความหน้าคมฝนตึมเรื่อย บ่มีตู้ดอกหมู่แฟน ในปีนี้ธินกรได้วิ่งแก่น หวังเป็นแก่นให้แฟนเหลียว โตเป็นเกลียวจะทำวงให้ซื่อตรงคือคำเว้า และจะสนอหมอลำเรื่องมาเติมลงให้ฟังให้อิ่ม ละเบิ่งแต่ตาบ่ทันซิม ใส่สิเห็นรถแทบ เชิญมาแม่แม่นสั่งจอง ม่วนมีขายเด้อพี่น้อง ตามแผงเทปลองไปหา จัดทำมาให้แฟนฟังนั่งสำบายอยู่ในบ้าน นายาลำคันไปหาซื้อฝนแฟน แฟนไปเท่าทั่ว นำคณะดาวภูดิน ธินกรน้อยไฟ ไผหมู่สร้าง สิบ่ทันไผมือสั่น บ่ได้ฟังห่วงมุ่นแฟน เอ้ย เมียบาปวันอังคาร ลำเรื่องต่อก่อนธินกร พรศิลป์ ดาวภูดินนำนิทานมอบให้นิทานใหม่เป็นของขวัญ ผมเด่นชัย ขวัญสุนทร ฝากมาเป็นของตอน หลอนว่าดีพ่อชัยมีงานได้เชิญไปแว เด่นขอฝากอีพ่อ เด่นขอฝากอีแม่ ฝากแฟนๆ สู่หมู่บ้านมีงานได้สั่งจอง จบความจากล่าวลองบอกกล่าวนำแสดง ผมคือหมอเสียงคำ ผู้แสดงอยู่ในเรื่อง แม่ก็คือแม่ยายคำเบา น้องก็คือน้องทองดำ พ่อล้มหายตายป๋า อีแม่ผู้เลี้ยงมา หูได้ฟังมื้อเช้านี่ละว่า สิให้ลูกแต่งการแต่งงาน จักสิให้ผู้ใดเอา เด้อสิให้น้องเอา เด้อสิให้ผม แต่ว่าเสียงคำบ่อยากได้ปานใด อยากเลี้ยงแม่ไปเฒ่าเป็นแก่ซะก่อน อีแม่บ่อยู่นำจั่งสิเอาลูกเอาเมีย บ้า มื้อนี้สิขึ้นไปถามอีแม่เบิ่งกันนะ เวลานี้เด้อคนแน่พร้อม ฝากบทกลอนสำนวนอ่อน เด่นชัยขวัญสุนทร ขอฝากตอนไว้นำ เอ้ยนี่เอง โอ้ย ผู้เป็นพ่อ ผู้เป็นแม่ทั้งญาติน้องพี่น้อง มาฟังแล้วอย่าสู่ลืม หอมแก้มแน่ ลักษณะมันซึมคือจั่งน้ำนอบ่อยแก้ว อย่าฟ้าวนายนกเมินหมาง อย่าฟ้าวนายดอกเมินหมาง แฟนเอ้ยแฟน ให้สงสารเด่นชัย ได้โอลำทำนองเขา ฝากแฟนๆ อย่าลืมอาย พร้อมเด่นชัยขวัญสุนทร ลูกกำพร้าพ่อไร้ห่าง ละคนฟังเอ้ย พร้อมเนื้อเด่นชัย พ่อห่างน้อย ขอรอยยิ้ม หมู่ผู้สาว โอ้ยเด้อน้องเอ้ย โอ้ยเนื้อแฟนอาย ผู้ฟังเอ้ย มาจากทางก้ำหญ้าปากไว้ไผ่ใจมาน บัดนี้หันมาจากทางก้ำหมอทองดำสิออกเอ่ย เคยว่าจ่ายพี่น้องไทบ้านหูหนึ่งนำ ม่วนๆ จากทองดำ นำแสดงโดยพระเอกใหญ่ ชัยสุนทร รับบทเป็นทองดำได้นะครับ สู่เพิ่น 20 ปี 30 ปี 40 ปี 50 ปี ยังผู้งามอยู่เปิ้นเวิน หรือว่าสู่บ่ซ้อน หรือบ่นอนร่วมสู่ บ่สู่ซ้อน แม่นความมอนเขาพรพร เอ้ย โอ้ โอ้ย นอ นี่ล่ะครับพี่น้องอุทัยเก่าคนเดิม ปีนี้เติมผลงาน อ่านแต่ก่อนบ่ถอนเส้น ศรัทธาเอ๋ย ศิลปินโนนาลุงยังยืนยงคงที่ ล้ำมา 20 กว่าปี แฟนเคยมีอยู่สู่หม่อง มาจองจางบ่ห่างไหล แฟนบ้านไกล อยู่บ้านไกลเก่าไม่บ่ไล่ป่า ผลงานดาวผู้ดินผู้นำพา ได้ส่งมาเสนอท่าน อภินันทนาการ จารย์มุนมีผู้ตั้งก็คือกกกหมอลำหมู่ ดำเนินงานต่อสู้ให้แฟนฮู้ทั่วอีสาน ในงานนี้เอาแต่พอใช้ได้ผลงานใหม่กำลังหนุน ขอขอบคุณแฟนๆ ทุกทั่วแดน แฟนเคยยอม ธรรมดาทองคำแท้ตกลงตมบ่มองมน ผมอุทัยคนจนเอาผลงานคอยรับใช้ บ่เคยได้แม่นค่าแพง แล้วมาปีนี้ผมอุทัยยังคงมั่นจับมือกันทินกร พิษสมัยเพชรลมโชยยังคือเก่า แล้วแต่เพิ่นสิเว้าหมอลำเฒ่าก็สร้างตาม น้อยแม่ สาดเสียงใสอยู่จังน้ำบ่ยอมห่างทางวงนี้ สาดบ่ตีคือมวยมาแต่งโตโชว์ลาง ซอยกันลำพากันสร้างบ่วางวงให้คนสา แล้วแต่ไผสิว่าผู้จังหนึ่งเพิ่นกะเว้า พระเอกน้อยหาเอียงมาคือทรงผู้เฒ่า คำคนเว้าเพิ่นว่ากัน เอ้ย น้อยแม่ พวกหมอลำซื่อคณะถึงสิใหญ่อยู่เลิศฟ้าบ่เป็นท่า ทางศิลป์เสียง บทสำเนียงบ่ไพเราะลำสีก่อนเมื่อนอนจอย บ่แม่นปล่อยคุยอ้างโอ้อวดว่าโตเก่ง มีงานลำไปเรื่อยเรื่อย ศรัทธาจางเพิ่นเบิ่งเอง ศรัทธายอง ว่ามนต์หูบุญนำสู่ โอ้ย น้อ ขอขอบคุณทุกท่านแฟนเก่าใหม่ดาวผู้ดิน ขอขอบคุณมานำที่รับฟังเวลานี้ หามีงานอย่าลืมเอิ้น หามีบุญให้ติดต่อ ขอฝากซ้ำแล้วซ้ำนะ ป้าอย่าสุลืม พี่น้องเอ๋ย ในคืนนี้ผมอุทัย ชัยสุนทร รับบทเป็นหมอทองดำอยู่ในเรื่อง เป็นลูกกำพร้าพ่อ ก็มีอ้ายเสียงคำนั่นน่ะ เลี้ยงดูปูกี้จนใหญ่เป็นบ่าว แต่ว่าแม่ผู้ข้าเนี่ย ไปทางใดสิบวันซาหาบ้านลือ เว้าพื้นคนเก่ง เก่งอีแม่ ท่านหลวงพ่อว่าน้อยเอ้ย บอกแหน่เด้อ บอกแหน่เด้อ อันใดน้อ พระครูเอ้ย มาวัดนั่น ถ้วยวัดเกิบ ลาวก็เอาไปของพระของเณร มันแม่นอยู่บ่ครับหลวงพ่อ แม่น ก็เขียนไว้อยู่ เพิ่นว่า เขียนวอ เอาแม่ เอามาหยังของวอเนี่ย วอเนี่ย เอาก็กูซื้อเบาเนาะ เบา เขาเขียนเบาก็คือบอใบไม้ ผมว่า อันนี้ มันจังเพิ่นจังว่า เอากูเขียนชื่อเว้าเนาะ เว้ามันก็เป็นวอ เอา กอพ่อเป็นหยังแม่ เขาย่อเป็นหยัง เกิบพระ อย่าไปเอามา มันเป็นบาปเป็นกรรม บอกก็คือเก่า โอ้ย จะว่าเป็นจังใด โอ้ สาธุ อย่าให้เป็นบาปเป็นกรรม เว้าพื้นแม่เจ้าของ จักสิว่าจังใด มันเป็นนิสัยของลาว วันนี้สิขึ้นไปหาอ้ายเบิ่งสาก่อน อันนี้น้อยาวแม่ คนเฮาหลีกบ่พ้น มีหลายอย่างหาทางหนี อันจนมีธรรมดา แล้วแต่ดวงสิพาลู ป้าหรือลุงอย่าถือชั้นวรรณะตระกูลจำแนกแบ่ง เนาะคุณแม่ การพนันขันแข่ง การกีฬามันแข่งได้แต่ศิลป์สร้างอย่างเฮา ฮะ โอ้ย ก็ให้ลำซะขึ้นนี่ แต่ศิลป์สร้างอย่างเฮากันเอ้ย ขอบคุณเฮาเนาะแบ่งชั้นอวดว่าเนาะตัวดี เห็นตัวเป็นคนมีผัดหุ้มเขาเนาะคนให้ ถือว่าตัวมีเงิน หากบ่มีปัญญาใช้มันเบิดถิ่มไปเป่าเป่า ปัญญาคือหน่อห่อข้าว ศรัทธาเจ้า ให้หำฮอนเด้อคนฟังเอ้ย โอ้ย ละเด้อ โอ้ มันคือเฒ่าแต่เสียงแคนแหม ตายแต่คนลำ